హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఉషా డైరీస్. ఈరోజు నేను మీకు బకెట్ వాషింగ్ మిషన్ గురించి చెప్తాను. ఈ మధ్య ఈ మిషన్ని చాలామంది యూజ్ చేస్తున్నారు. సో ఇది హ్యాండ్ వాష్ని రీప్లేస్ చేస్తుందా అండ్ దీన్ని ఎలా యూజ్ చేయాలి అన్నది నేను మీకు క్లియర్గా చెప్తాను. సో ఇప్పుడు ఈ వాటర్ ప్రూఫ్ బకెట్ వాషింగ్ మిషన్ అన్బాక్సింగ్ కూడా చూసేద్దాము. సో ఫస్ట్ బాక్స్ని ఓపెన్ చేయగానే మీకు ఒక కవర్లో మిషన్ కనిపిస్తుంది అండ్ దీనికి ఒక మాన్యువల్ ఉంటుంది అండ్ దీంతో పాటు ఒక ఛార్జ్ లైట్ కూడా ఇచ్చారు. యాక్చువల్గా ఛార్జ్ లైట్ కాకుండా ఒక ఎల్ఈడి ల్యాంప్ కూడా ఇస్తామన్నారు. అంటే అది లేక ఇది ఫ్రీగా ఏదో ఒకటి వస్తుందన్నారు. నేనైతే ఛార్జ్ లైటే సెలెక్ట్ చేసుకున్నాను. యాక్చువల్గా ఛార్జ్ లైట్స్ చాలా తీసుకుంటూ ఉంటాము, బట్ ఏంటంటే అది అసలు పని చేయదు. కరెంట్ వెళ్ళిపోగానే యూజ్ అవుతుందని తీసుకుంటే ఏది పని చేయట్లేదు. బట్ ఇది చిన్నగా ఉన్న పై ఫ్రీగా వచ్చింది, చూడడానికి అంత చిన్నగా ఉన్నప్పటికీ చాలా బాగా వర్క్ చేస్తుంది. దానికి లైట్నింగ్ లెవెల్స్ కూడా ఒక 2 to 3 లెవెల్స్ ఉన్నాయి. సో కరెంట్ పోయినప్పుడల్లా దీన్ని యూజ్ చేస్తే చాలా లైట్నింగ్ వస్తుంది అండ్ జస్ట్ యూఎస్బీతో చార్జ్ చేసుకుంటే సరిపోతుంది. ఇప్పుడైతే మిషన్ గురించి డిస్కస్ చేద్దాం. ఇప్పుడు ఈ మిషన్లో మనకి ఆ వైర్ కనిపిస్తుంది కదా, సో ఆ వైర్ని పక్కకి తీసేయాలి అంటే మీకు అక్కడ క్లాంప్స్ కనిపిస్తున్నాయి కదా, బ్లూ కలర్ క్లాంప్స్. సో వాటిని మీరు ఇలా అనేసేయాలి, అంటే పక్కకి ఇలా తీసుకెళ్ళాలి. తీసుకెళ్తే మీకు ఆ వైర్ పక్కకు వచ్చేస్తుంది. సో ఇప్పుడు దీన్ని యూజ్ చేసి మనం క్లోత్స్ని ఎలా వాష్ చేయాలో చూద్దాము. సో ఆ క్లాంప్స్ని అనటం అన్నది చాలా ఈజీగానే ఉంటుంది. జస్ట్ ఇలా అనేస్తే మీకు వైర్ సపరేట్ అవుతుంది. ఓకే, సో ఇప్పుడు బకెట్ని వాటర్తో ఫిల్ చేసుకోండి. అండ్ వాటర్తో ఫిల్ చేసుకునేటప్పుడు మీకు అక్కడ మిషన్లో మార్క్ చేసి ఉంటుందన్నమాట. డాటెడ్ లైన్ కానివ్వండి ఏదైనా ఉంటుంది, మినిమం వాటర్ లెవెల్ అంటూ ఉంటుంది. సో దాని వరకు మీరు వాటర్ని ఫిల్ చేసుకోవాలి. అండ్ నా వాటర్ని ఫిల్ చేసుకునే ముందు ఫస్ట్ ఆఫ్ ఆల్ మీరు బకెట్కి అది ఫిక్స్ చేయండి. ఇప్పుడు మిషన్ జస్ట్ మీరు లోపల పెడతారనమాట. లోపల పెట్టినప్పుడు ఇలా షేక్ అవుతుంటుంది కదా, సో దాన్ని పర్ఫెక్ట్గా బకెట్కి ఫిక్స్ చేయాలి అంటే నేను ఇందాక చూపించాను కదా మీకు బ్లూ కలర్ క్లాంప్స్. సో దాన్ని ఇలా లోపలికి అనేయాలి. లోపలికి అనేస్తే అది బకెట్కి ఫిట్ అయిపోతుంది. సో ఇప్పుడు టైట్గా ఫిట్ అయిపోయింది. ఇప్పుడు మీరు వాటర్ ఫిల్ చేసుకున్నాక అండ్ వాటర్ కూడా నేను చెప్పినట్టు వాటర్ లెవెల్ ఫాలో అయ్యి మీరు అక్కడ దాకే వాటర్ ఫిల్ చేయాలి. నౌ ఇప్పుడు మీకు ఆ ప్లగ్ ఉంటుంది కదా, సో దాన్ని దగ్గరలో ఉన్న నియర్ బై సాకెట్లో ఫిక్స్ చేసేయండి. సో వాటర్ ఉంది కదా ఇప్పుడు, సో ఇప్పుడు దాంట్లో మీరు డిటర్జెంట్ వేసుకోండి. డిటర్జెంట్ అనేది మీరు తక్కువే వేసుకోవచ్చండి, ప్రాబ్లం ఏం లేదు. ఎందుకంటే ఇది తక్కువ డిటర్జెంట్తో కూడా క్లోత్స్ని నీట్గా వాష్ చేస్తుంది కాబట్టి. మెయిన్ స్విచ్ని మీరు ఆన్ చేయండి. మెయిన్ స్విచ్ని ఆన్ చేశాక మీకు మిషన్లో ఒక రెడ్ కలర్ స్విచ్ అవైలబుల్లో ఉంటుంది. సో దాన్ని మళ్ళీ మీరు ఆన్ చేయాల్సి ఉంటుంది. సో దాన్ని కూడా ఆన్ చేయండి. సో మెయిన్ స్విచ్ అండ్ ఈ రెడ్ కలర్ స్విచ్ని ఆన్ చేశాక బట్టలు వేసుకోవాలి. బట్టలు వేసుకునేటప్పుడు జస్ట్ 3 బట్టల దాకా వేసుకోండి. 3 అంటే లైక్ 2 షర్ట్స్ 1 ప్యాంట్ అలా వేసుకుని మీరు కంప్లీట్ చేయండి. అండ్ ఈ 3 వేసుకున్నాక జస్ట్ 5 minutes ఉంటే చాలు. ఒక్కో సైకిల్ 5 minutes కంప్లీట్ చేసుకుంటూ టోటల్గా ½ an hour వరకు మిషన్ని యూజ్ చేయండి. ఓకే, సో యాక్చువల్గా జస్ట్ ఏదో 3 వేసుకుంటున్నాం, మరి ఎప్పుడు అన్ని వాష్ చేయడం ఎలాగా అని మీకు ఆ ప్రాబ్లం ఉండదు. ఎందుకంటే మీరు జస్ట్ 5 minutesలోనే కంప్లీట్ చేసేస్తున్నారు. ఒక్కో సైకిల్ జస్ట్ 5 minutes ఉంటుందంటే మీకు బట్టలన్నీ క్లీన్ అయిపోతాయి, తొందరగా ఫాస్ట్గా క్లీన్ అయిపోతాయి. సో ఓవర్లోడ్ చేయకండి. సో ఎక్కువ వాటర్ లెవెల్ని కూడా కరెక్ట్గా ఫిల్ చేసుకోండి. సో ఇలా కంప్లీట్ చేసుకుంటూ రండి. సో బట్టలు తొందరగా వాష్ అయిపోవాలి అని చెప్పి ఎక్కువ బట్టలు వేసుకొని ఓవర్లోడ్ చేయొద్దు. ఎందుకంటే మనకి ఇది మనం ఎలక్ట్రిసిటీ కూడా చాలా తక్కువ కన్స్యూమ్ చేస్తుంది అండ్ వాటర్ని కూడా చాలా తక్కువ కన్స్యూమ్ చేస్తుంది. అండ్ ఇంకోటి లెస్ డిటర్జెంటే మనం యూజ్ చేస్తున్నాము. అండ్ మిషన్ని ఛార్జ్ చేయాల్సిన అవసరం లేదు, బ్యాటరీస్ అవసరం లేదు. సో ఎలక్ట్రిసిటీని సేవ్ చేస్తుంది, టైంని సేవ్ చేస్తుంది. సో ఇన్ని అడ్వాంటేజెస్ ఉన్నాయి కాబట్టి మీరు దీనికి జస్ట్ ఒక 5 minutes సైకిల్లో కంప్లీట్ అయిపోతుంది కాబట్టి ప్రాబ్లం అయితే ఉండదు. ఎక్కువ బట్టలు వేయడానికి ట్రై చేయొద్దు. సో జస్ట్ ఒక 3 వేసుకోండి చాలు, బాగా వాష్ అయిపోతాయి. సో మిషన్ని ఎక్కువగా ట్రబుల్ చేయదు. సో డోంట్ ట్రబుల్ ది మిషన్. ఓకే, సో మిషన్ని పర్ఫెక్ట్గా వాడుకుంటే మనకి ఎక్కువ రోజులు వస్తుంది, ఎక్కువ రోజులు యూజ్ చేయొచ్చు మనం. అదే నేను మీకు చెప్పాలి అనుకుంటున్నది. అండ్ 5 minutes అయ్యాక మీరు ఆ రెడ్ కలర్ స్విచ్ ఉంటుంది కదా, దాన్ని ఆఫ్ చేసేయండి. దాని తర్వాత బట్టల్ని బయటికి తీసేయండి. అండ్ ఇప్పుడు మళ్ళీ దీన్ని జాడించుకోవడానికి మీరు మిషన్ని యూజ్ చేసే ప్లెయిన్ వాటర్తో మళ్ళీ జాడించేయచ్చు. బకెట్లో వాటర్ కెపాసిటీ ఎంత ఉంటే ఎన్ని బట్టలు వాష్ చేసుకోవచ్చు అదంతా కూడా నేను మీకు చెప్తాను. సో ప్లెయిన్ వాటర్లో మీరు జాడిస్తున్నప్పుడు చాలా క్విక్గా వాష్ అయిపోతాయి బట్టలన్నీ, ఎందుకంటే ఆల్రెడీ వాష్ అయిన బట్టలు కాబట్టి క్విక్గా వాష్ చేసేయచ్చు. సో అన్ని బట్టలు మనం మిషన్లో అయితే వేసుకోలేమండి, కొన్ని అయితే మనం హ్యాండ్ వాష్ చేసుకోవాల్సి ఉంటుంది. సో హ్యాండ్ వాష్ని ఇది డెఫినెట్గా రీప్లేస్ చేస్తుంది. సో యాక్చువల్గా హ్యాండ్ వాష్ అనేది నిజంగా చాలా కష్టంగా ఉంటుంది. సో మనం మన చేతితోటి వాష్ చేయకుండా మన కళ్ళ ముందు ఎవరైనా వాష్ చేస్తూ కనిపించినా సరే చాలా కష్టపడుతున్నారు కదా అని మనకు కూడా అనిపిస్తుంది. సో మా మదర్ ఎక్కువగా హ్యాండ్ వాష్ చేస్తూ ఉంటారు. సో ఎటు మిషన్ ఉన్నప్పటికీ హ్యాండ్ వాష్ అయితే ఖచ్చితంగా చేయాలి కాబట్టి నేను ఈ మిషన్ తీసుకున్నాను. సో ఈ మిషన్ అయితే మీకు ఇంకా పెద్దవాళ్ళే కాదండి, పిల్లలు కూడా ఈజీగా యూజ్ చేసేయచ్చు. బకెట్లో వాటర్ కెపాసిటీ గురించి నేను మీకు చెప్తా అన్నాను. ఫర్ ఎగ్జాంపుల్ మీరు ఇప్పుడు ఒక బెడ్ కవర్ని వాష్ చేయాలి అనుకుంటే మీరు 40 liters వాటర్ కెపాసిటీ ఉన్న బకెట్ని తీసుకోవాల్సి ఉంటుంది. మీరు వాష్ చేసేది ఒక్కటే, బట్ బెడ్ కవర్ కదా పెద్దగా ఉంటుంది. సో 40 liters ఉండాలి వాటర్ కెపాసిటీ.
అండ్ ఫర్ ఎగ్జాంపుల్ పిల్లల బట్టలు అయితే మీరు ఏ బకెట్లోనే జస్ట్ 2 మినిట్స్ వాష్ చేస్తే సరిపోతుంది. పిల్లల బట్టలు కదా తొందరగా వాష్ అయిపోతాయి. సో 2 మినిట్స్ చాలు. సో అలా కొన్ని రూల్స్ ఉంటాయి, అవన్నీ కూడా మీరు ఫాలో అయ్యి వాష్ చేసుకోండి. ఇంకా ఈ మిషన్ యూజ్ చేసి మీరు షర్ట్స్, సారీస్, ట్రౌజర్, ఇంకా స్కర్ట్స్, జీన్స్, షూస్, మ్యాట్స్ ఇలాంటివి కూడా మీరు వాష్ చేసుకోవచ్చు. సో హ్యాండీగా ఉంటుంది అండ్ పోర్టబుల్ కూడా. లైట్ వెయిట్ ఉంటుంది కాబట్టి మీరు కాలేజ్ బ్యాగ్లో వేసుకునేనా తీసుకెళ్ళిపోవచ్చు. అండ్ ఇంకోటి ఏంటంటే ఇది ఇంట్లోనే కాకుండా హాస్టల్లో స్టూడెంట్స్ కూడా యూజ్ చేయొచ్చు. అండ్ బ్యాచిలర్స్కి అయితే ఇది నిజంగా గిఫ్ట్ లాంటిదని చెప్పొచ్చు. అండ్ ఈ మిషన్ యూజ్ చేసేటప్పుడు మీరు కిచెన్ వెనకాల వాష్ ఏరియా అలాంటి ఏరియాలో యూజ్ చేయండి, ఆర్ వాష్రూమ్లోనే డైరెక్ట్గా యూజ్ చేయండి. హాల్లో యూజ్ చేయొద్దు, ఎందుకంటే వాటర్ మొత్తం కింద పడిపోతుంది, ప్రాబ్లం అవుతుంది. అండ్ నచ్చిన వాళ్ళు ఈ ప్రోడక్ట్ని పర్చేస్ చేయండి, నేను డిస్క్రిప్షన్లో లింక్ ఇస్తాను. యాక్చువల్గా చాలా ఉన్నాయి ఇలాంటి ప్రోడక్ట్స్ అమెజాన్లో, నేనైతే ఇదే తీసుకున్నాను, ఇది బాగుందని చెప్పి ఇదే తీసుకున్నాను. సో బకెట్ వాషింగ్ మిషన్ గురించి నేను చెప్పిందంతా మీకు యూజ్ అయిందని అనుకుంటున్నాను. వీడియో నచ్చిన వాళ్ళు లైక్ చేయండి అండ్ మీ ఫ్రెండ్స్ కూడా షేర్ చేస్తూ ఉండండి. అండ్ ఇలాంటి మంచి వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం ఫ్రెండ్స్. టేక్ కేర్, బాయ్.